여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 37번을 빠르게 정리하도록 하겠습니다. since가 여기서는 뭐뭐 때문에요. 우리가 알고 있기 때문에, 우리가 완전히 제거할 수 없다. 우리의 편견을. 다시 한번요. 우리가 완전히 우리의 편견을 제거할 수 없다라는 이 대절 전체의 사실을 우리가 알고 있기 때문에 우리는 노력할 필요가 있습니다. try to 부정사가 나와야 뭐뭐 하기 위해 노력하다라는 뜻이죠. 그래서 우리는 제한하기 위해 노력할 필요가 있습니다. 무엇을 제한하냐면요. 해로운 영향력을. 그 다음에 이 대의는요. 우리의 편견들을 가리켜요. 우리의 편견들이 가질 수 있는 해로운 영향력을 제한하기 위해 우리는 노력할 필요가 있습니다. 됐죠? 어디에 우리의 객관성, 그 다음에 합리성. 됐나요? 뭐뭐의 우리의 결정과 판단의 객관성과 합리성에 대해 그 우리의 편견들이 가질 수 있는 해로운 영향력을 제한하기 위해 우리는 노력할 필요가 있습니다. 정리되시죠? 그 다음에 두 번째 문제 갈게요. 이걸 한 큐에 그냥 이때 진주어 가주어인데 그냥 대절 전체는 중요합니다. 이렇게 정리하세요. 대절 전체는 중요합니다. 우리가 인식하다. 언제 우리의 인지적 편견들 중에 하나가 활성화가 될지 이 전체를 알아차리다. 인식하다. 그리고 만들다. 의식적인 선택을. 즉 의식적인 선택을 하다. 뭐뭐 할 수 있는 선택이죠. 극복할 수 있는 그러한 편견을 극복할 수 있는 의식적인 선택을 하는 것이 중요합니다. 다시 한번요. 대절 전체는 중요합니다. 우리가 알아야 되는 것이 중요하다는 거예요. 언제 우리의 인지적 편견 중에 하나가 활성화되고 그러한 편견을 극복하기 위한 의식적인 선택을 해야만 한다라고 하는 이 대절 전체가 중요합니다. 이렇게 정리하시면 돼요. 우리는 뭐뭐 할 필요가 있다. 인지할 필요가 있다. 또는 인식할 필요가 있다. 우리는 인식할 필요가 있습니다. 그 영향력을. 편견이 가지는 영향력 또는 편견이 끼치는 영향력을. 어디에 우리의 의사결정 과정에 그리고 우리의 삶에. 다시 한번요. 우리는 영향력을 인지할 필요가 있습니다. 편견이 끼치는 영향력, 우리의 의사결정 과정과 우리의 삶에 편견이 끼치는 그 영향력을 인지할 필요가 있습니다. 그때 우리는 선택할 수 있습니다. 적절한 반편견 전략을. 그것과 싸우기 위해서. 됐죠? 그것이 무엇이냐면 바로 이 편견을 가리키는 겁니다. 다시 한번요. 그때 우리는 선택할 수 있습니다. 적절한 반편견 전략을. 그 편견과 맞서 싸우기 위해서. 컴뱃이 타동사이기 때문에 바로 목적어가 나온다는 것까지도 정리하셔야 됩니다. 그 다음에 우리가 실행을 했어요. 어떤 한 전략을 우리가 실행을 하고 난 후에 우리는 확인해야 됩니다. 다시 보기 위해서 if인지 아닌지 오늘 명사절이 돼서 뭐뭐인지 아닌지를 보기 위해 다시 그것이 뭐냐? 이 전략이 효과가 있는지 또는 작동했는지를 어떤 방식 우리가 희망했던 방식대로 그 전략이 작동했는지 또는 효과가 있었는지 없었는지를 보기 위해 우리는 다시 한번 확인해야 됩니다. 다시 한번요. 우리는 한 전략을 실행을 하고 난 후에 우리는 확인해야 됩니다. 다시. 왜요? 보기 위해서. 뭐뭐인지 아닌지를. 그 전략이 효과가 있었는지 또는 작동했는지를 우리가 희망했던 방식대로 그 전략이 작동했는지 하지 않았는지를 보기 위해서 다시 한번 확인해 봐야만 합니다. 만일 그것이 이 전략이 그러했다면 즉
우리가 희망했던 대로 했던 방식대로 작동되었다면 우리는 다음으로 넘어가죠. 그리고 객관적이고 정보에 근거한 의사결정을 만들 수 있습니다. 이거예요. 그래서 can move on, can make. 병렬 구조가 되죠. 만일 그것은 무엇이냐면 역시 전략이죠. 그 전략이 그렇지 않았다라면, 이 말은 작동하지 않았더라면, 우리가 희망했던 방식대로 작용하지 않았더라면 우리는 시도할 수 있습니다. 동일한 전략을 다시 한번. 또는 우리는 can implement, 실행할 수 있습니다. 새로운 one, 이거는 부정대명사죠. 이 전략을 나타내는 부정대명사. 새로운 전략을 실행할 수 있습니다. 언제까지? 우리가 뭐 할 준비가 될 때까지. 이성적인, 즉 합리적인 또는 이성적인 판단을 만들 준비가 될 때까지. 다시 한번요. 만일 그것이, 이 전략이 우리가 원하는 방식대로, 우리가 희망했던 방식대로 실행되지 않았더라면 우리는 동일한 전략을 다시 한번 시도해 볼 수 있고요. 혹은 실행할 수 있습니다. 새로운 전략을. 언제까지? 우리가 할 준비가 될 때까지 이성적인 또는 합리적인 판단을 할 수 있을 준비가 될 때까지. 네, 지금까지 공부한다고 고생 많으셨고요. 여러 번 복습하시면서 여러분들 걸로 만드시면 좋은 성적 받을 거라고 믿습니다. 감사합니다.